여러분 안녕하세요. 오, 시작했어요? 시작했나요? 네. 오늘 딱 이제 진짜 아나운서 같네. 오늘 느낌이, 스타일이. 정말 제가 원래 아나운서지 그러면 뭐예요? 정순주 아나운서 뉴스 진행하겠습니다. 여러분 안녕하십니까? 아나운서 정순주입니다. 오늘 원투펀치가 뭐라고 해야 되죠? 오늘 원투펀치에서 많은 일들이 프롬포터가 일어났습니다. 여기 있잖아요. 이걸 읽으면 돼요. 이거 라이브 몇 시에 하나요? 라고 물어보셨는데 라이브는 7시에 시작합니다. 곧 한다고 한국의 퍼거스님이 말씀해 주셨습니다. 간만에 아나운서 티를 냄. 아나운서 여러분 인줄. 안녕하십니까? 원투펀치 8시 뉴스를 시작을 하겠습니다. 지금까지 아나운서 정순주였습니다. 헨리 파크가 아나운서인 줄이라고 얘기를 했습니다. 디자이너 이명성 이사님이 간만에 아나운서 티를 냄 크크라고 얘기를 했습니다. 현장에 나가 있는 정순주 아나운서 불러보겠습니다. 정순주 아나운서. 네, 저는 현장에 나와 있는 정순주입니다. 네. 지금 현재 뭐 이런 거 하잖아요. 밖에는 네. 눈이 오고 있는데요. 제가 지금 서 있지 못할 정도로 밖에 바람이 너무 세게 붑니다. 이상 정순주였습니다. 뭐 이런 거 있잖아요. 정순주 아나운서님 다른 분인 줄요. 여러분 너무하신 거 아닙니까? 근데 어제도 제가 그 SBS 8뉴스를 보는데 8뉴스가 뭐 8시 뉴스? 8시 뉴스 현장에 나가 있는 그 여자 기자분 딱 나왔는데 코가 빨간 거야. 네. 몇 시간 동안 너무 그 힘든 추운데 거죠. 그 대기를 하고 있는 거죠. 그래서 요즘에 그 밖에서 대기하고 있는 기자님들 되게 힘들 거예요. 박대기 추워서. 기자님. 박대 기자님처럼 계속 눈을 맞고 있는 상황은 아니었지만 어제 요 추울 때 우리 저 기자님들 네. 현장에 나가 있는 기자님들 진짜 박수 보냅니다. 보내드려요. 왜냐하면은 제가 이제 그 K리그 출장을 전 경기를 다 다닐 때 이제 막 그 마지막 경기 같은 거 할 때는 정말 막 덜덜덜덜 맞아. 몸이 떨리고 막 12월에. 이러는데 저는 또 옷을 막 그렇게 세게 막 껴입고 막 이상하게 입으면 안 되잖아요. 모자 사실은 그때는 뭐 모자도 털모자 써야 될 만한 날씨고 막 입도 가려야 될 것 같고 이런데 그럴 수 없잖아요. 방송에서는. 근데 기자님들도 똑같을 거 아니에요. 그때 맞아요. 얼마나 추웠는지 막 몸이 얼어서 집에 가도 그 동상 비슷하게 그치, 조심해야 안 돼. 풀리더라고요. 입도 얼어 있을 텐데도 프로 정신을 발휘해서 리포팅을 하시는 분들, 맞아요. 그런 분들 존경합니다. 제가 사실은 오늘 아침에 연말이라서 행사가 많아서 아침에 또 행사를 하고 와서 다른 때는 그런 것 원투펀치를 그냥 뭐 집에서 대충 이렇게 하고 딱 오늘- 위원님 저 왔어요 이러면서 그냥 시작을 하는데 오늘은 이제 본업을 조금 하고 와서 오늘 그 미장원에서 미용실 미용실 미장원 이건 언제 미용실에서 머리도 언제적 하고 미장원이에요 대체? 미장원 우리 땐 미장원이라 그랬지. 그러니까 오늘 메이크업이 좀 네. 빡세요. 왜냐하면 그리고 좀 제가 더 특히나 좀 다른 느낌이 나는 이유가 제가 머리를 항상 풀고 있잖아요. 근데 머리를 풀면은 그치. 이게 신기하게 얼굴이 그렇게 작아 보이지 않거든요. 근데 머리를 저는 딱 묶으면 두상도 그렇고 맞아, 얼굴 되게 작아 보여요. 보여요. 남자분만 주민한 느낌이래요. 곧 크리스마스인데 라이브 크리스마스 분위기 좀 내셨으면 다음 주 하긴 다음 주에는 크리스마스 지나구나. 지나고 우리가 녹화구나. 수요일 날도 여러분들 라이브를 하거든요. 메리 크리스마스네요. 메리 크리스마스. 뭐 없나요? 우리 뭐 루돌프 헤어밴드라도 없나요? 오늘 루돌프 사슴 미리 오늘 코는 지금 저희 오는데 눈이 좀 매우 오더라고. 반짝이는 코. 미연님 진짜 방금 여러분 못 보셨죠? 진짜 이발 유튜브에서 되죠? 개정색했다 이렇게 말하잖아요. 진짜 완전 방금 반짝이 했는데 장난 아니게 정색을 그러니까 하셨어요. 이미 저는 이 크리스마스에 대한 감성이 많이 떨어져 있는 진짜 그런 나이가 된 거죠. 그렇죠. 저는 근데 다시 24개월 이제 아기의 눈으로 돌아가서 네. 크리스마스 트리를 이제는 아기 때문에라도 만들어야 되는 그런 상황이에요. 그게 좀 그 크리스마스 동심을- 다가오면은 설레고 좀 그래야 되는데 그런데 그런 게 이제는 나이를 먹어서 그런지 별로 없는 게 참 슬퍼요. 그래도 가족들하고 뭐 크리스마스 이벤트 같은 거 안 하세요? 없어요. 24일도 이번에는 24일에 프리미어 리그가 처음으로 경기가 있죠. 24일에. 네. 24일에 경기 있고 26일 복싱데이 때는 원래 전통적으로 경기를 합니다. 25일 날에
글쎄 우리 가족들이랑 뭘 할까 아직 계획이 없는데요. 어쨌든 그렇습니다. 오늘 이제 주제를 좀 얘기를 해볼게요. 맨시티가 지금 갑자기 4위까지 내려왔습니다. 이게 무슨 일일까요? 5점, 승점 5점 차이가 지금 아스날하고 나고 있거든요. 그렇죠. 네. 뭐 지난 시즌에는 뭐 8점 정도까지 벌어진 적도 있었는데 결국은 뒤집었던 힘이 있는 팀. 그게 맨체스터 시티고 여전히 그 앞서서 피터랑 비슷한 주제 그 더 타임즈 기사를 피터가 가져와 갖고 그거 다른 기자들의 어떤 생각들을 설문. 들어봤는데 잉글랜드 내에서도 더 타임즈 4명의 기자가 자기들의 생각들을 얘기를 했는데 3명이 지금 현재 5점이 벌어져 있는 상황임에도 불구하고 맨시티가 그래도 종국엔 우승할 것이다 라고 얘기를 하더라고요. 오우 맨이다. 네. 그렇게. 어우 씨. 어우 씨. 어우 맨이라면 어우 씨. 맨유 팬들이 어우 씨는 좀 그렇잖아요. 좀, 욕하는 것 같고. 맨유 팬들도 있으니까 어우 시티. 네. 어우 씨. 그렇죠. 어차피 우승은 시티다. 맨시티다. 뭐 이러한 아직 또 느낌이 여전히 존재하는 것 같아요. 그 맞아요. 얘기는 피터. 경험에서 나오는 거죠. 네. 계속 이러한 어려웠던 그 승점을 극복을 해서 결국 중반 후반부에는 우승을 역전해서 차지하거나 후반부에 스파트를 해가지고 쫙 연승으로 그냥 우승을 하던 게 맨시티였고 그것을 계속 해왔기 때문에 여전히 그런 믿음이 있는 것 같아요. 맨시티에 대해서는. 아니 인간은 원래 학습의 동물이기 때문에 그런 모습들을 맨시티의 모습들을 학습해 왔기 때문에 아 결국에는 자기 자리를 찾을 것이다 이렇게 생각을 하는데 어쨌든 지금 승점을 보면 아스널이 39점, 리버풀 38점, 빌라 38점, 맨시티 34점, 4점. 토트넘이 33점이에요. 제가 이걸 왜 얘기 드리냐면은 또 이제 저희가 나가는 방송 시점과 그 다음에 또 경기가 어떻게 될지 모르기 그렇죠. 때문에 왜냐면은 승점 차가 그렇게 나진 않거든요. 그래서 어떻게 바뀔지 모르는 게 지금 상위권 판도라고 할 수 맞아요. 있긴 해요. 김대리님 요즘 맨시티 디아스 폼이 안 좋은 이유를 모르겠네요. 그러니까 지금 또 맨시티 그바르디올이 생각보다 부진하네요. 이런 맨시티 팬들의 지금 글들이 있는데 실제로 최근에 제가 맨체스터 시티가 승점을 드랍했던 경기들 특히 가장 그 사실 충격을 받았던 건 지난 라운드입니다. 제가 지난 라운드에 맨체스터 시티가 그 크리스탈 팰리스전이었죠. 그것도 홈 경기였는데 2대 0을 관리를 못하고 결국은 승점을 드랍을 했어요. 저는 그런 경기를 거의 처음 보는 느낌입니다. 예전에도 물론 그런 게 있긴 있었겠죠. 근데 저는 느낌상 당연히 이거 홈에서 경기를 주도하고 있었고 2대 0으로 이기고 있는 상황인데 보통 그런 상황은 시티가 그냥 관리해서 끝내버리거든요. 그렇죠. 근데 그거를 드랍했다? 아 이거는 예전하고는 조금 시티가 뭔가 달라졌다 느낌이. 한국의 포거스님 항상 감사해요. 감사합니다. 맨유 팬이신데 그런 느낌을 저는 받았어요. 그리고 실제로 올 시즌 그 공격이나 수비 쪽에 후뱅 디아스 뭐 그바르디올 말씀을 맨시티 팬분들이 해주시는데 지표를 수치적으로 봐도 지금 올 시즌에 벌써 맨시티가 20실점입니다. 지난 시즌에 도합 전체 실점이 33실점이거든요. 그러니까 수비도 지금 절반 반환점을 돌지 않은 시점에 20실점. 수비 지표도 조금 떨어져 있는 상황이고요. 공격력은 지난 시즌에 94득점인데 올 시즌에 현재 40득점이에요. 프리미어리그 내에선 그래도 골을 많이 넣는 편이지만 지난 시즌하고 비교했을 때는 지금 공격과 수비 지표가 다 떨어져 있어요. 지금 조금씩. 리브님도 그 얘기를 하세요. 맨시티가 우승했을 때 경기당 실점이 0.7 이하일 때만 우승을 했었는데 지금은 경기당 실점이 1.0이 넘어간다고. 그 얘기는 제 생각에는 일단 수비진의 개인적인 능력이라기보다는 팀 특히 승점을 드랍했던 경기들에 보면 물론 핵심 선수들이 부분 다 빠졌던 상황은 있습니다. 7시전 4대4 비길 때도 지난 시즌에 사실은 그
혼란이 새로 가세한 시즌에 경기의 전체적인 패턴을 그래도 주도해서 무언가 조금 더 변화를 주고 상대를 혼란시켰던 방식은 스톤스의 센터백 인버티드화였죠. 네. 네, 그래서 스톤스 선수가 수비할 땐 센터백이지만 공격 시에는 미드필더로 올라가서 전체적으로 팀의 어떤 밸런스를 잡아주고 높은 위치에서 거기서부터 계속 스톤스 선수가 안정적으로 포지셔닝을 잡고 또 볼 배급을 하고 본인이 또 유사시에는 공격 가담을 하고 그런 컨트롤을 정말 잘해줬었습니다. 근데 올 시즌에는 이제 아칸지 선수가 그런 역할을 뭐 첼시전 때도 그렇고 뭐 할 때도 있고 하지만 역시 그러한 공백도 있긴 있어요. 그러니까 이렇게 관리해야 될 상황에서 조금 더 뭔가 리스크가 있는 상황에서의 부분들이 나오고 있고 그것이 이제 후방에 있는 수비 라인까지도 영향을 받는 그런 문제들이 또 있고요. 그리고 리버풀전 때 1대1로 비길 때 승점을 드랍했을 때도 역시 스톤스가 없었는데 그때는 1대0을 또 관리를 못했죠. 결국은 아놀드 선수에게 하프스페이스 쪽에서 첫 터치 빠른 타이밍에서 실점을 하면서 1대1로 또 비겼던 경기인데 그것도 리드를 하고 있는 상황을 관리를 못하는 그런 경우가 있었고 토트넘전 때 3대3 비길 때도 역시 스톤스 선수는 없었습니다. 그리고 빌라에게 0대1로 잡힐 때 그럴 땐 또 로드리 선수가 또 같이 없었어요. 네. 도쿠 선수도 없었고 그러니까 로드리 선수가 없을 때는 역시 팀에서 중심을 잡아줘야 될 어떤 밸런스적인 측면에서 문제가 생기죠. 그러면서 로드리 없을 때 승률이 정말 좋지가 않잖아요. 올 시즌에 계속 또 승점을 드랍을 하는 부분이 많았고 거기에 큰 전환을 해서 무언가 조금 C팀만의 색깔을 가져가야 되는 그런 지공시의 운영 이럴 때도 도쿠 선수의 존재감이 있었던 경기들이 많았는데요. 근데 도쿠 선수까지 또 없던 경기에서는 약간의 그런 부분의 문제도 노출이 됐었습니다. 거기다 지난 팰리스전은 스톤스 선수가 종료 직전에 교체 투입이 되면서 또 복귀를 뭐 하려고 하긴 했지만 전체적인 경기 내용에서는 스톤스 선수가 사실 없는 상황에서 도쿠나 홀란 선수까지 없었죠. 네. 그러니까 지금 드랍했던 어떤 경기들에서 물론 중요한 팀의 전술적으로 중요한 선수들이 없는 부분도 물론 있죠. 영향을 받았어요. 거기에 제 생각에는 플러스 전체적으로 팀 내에 있는 어떤 에너지라고 해야 될까요? 그런 게 볼 소유권을 잃었을 때 어떤 전체적인 팀 압박의 밸런스나 또 뭔가 90분 동안 압박을 해줘야 될 때, 또 수비로 전환이 될 때, 뭐 이럴 때 기본적으로 움직여줄 수 있는 팀 내의 어떤 에너지가 기복이 좀 있는 느낌이에요. 그러면 그래서 아까 지금 댓글에 그런 게 있었어요. 트래블을 해서 조금 마음의 레벨이 떨어진 게 아니냐. 글쎄요, 뭐 그런 부분도 있을 수도 있겠는데 또 그걸 영향을 받을 그런 또 팀은 아니잖아요. 바꿔 말하면 사실은 예전에 맨체스터 시티가 혼란이 없었던 뭐 예를 들어서 지지난 시즌이나 이럴 때까지의 어떤 내용에서의 하프 스페이스 쪽에서의 어떤 아주 세밀한 작품들 3자 패스나 거기서부터 나오는 하프 스페이스에서의 크로스에서의 쇄도 오픈 상황에서의 득점이나 그 맨시티만의 어떤 특유의 이러한 고유의 패턴들이 올 시즌에 많이 보이진 않아요. 다른 시즌에 비해서. 근데 그건 확실히 있는 것 같아요. 홀란드 오고서 이제 조금 맨시티 고유의 말씀하신 그런 패턴들이 점점 조금 사라져가는 느낌은 그렇죠. 확실히 있어요. 약간 심플하게 가는 운영이 지난 시즌부터 많아지긴 했죠. 네, 그런데 거기다가 그 홀란드를 조금 더 받쳐줄 수 있는 덕배가 지금 더 없으니까 그렇죠. 이게 지금 무너지고 도 있다할까요? 없을 뿐더러 지난 시즌에 다른 올 시즌에는 이제 팀을 떠난 선수들에 대한 그때 약간의 공백, 그러니까 윈도안이나 이런 선수가 있을 때 보여줬던 약간의 그 부분 전술이나 이런 부분도 올 시즌에는 다른 선수가 그거를 해주고 있나라고 보면 잘 보이지 않고 네. 약간 애매한 성향의 선수들이 그 미드필더와 2선 사이에서 움직여주거나 뭐 그런 경우들이 좀 있다 보니까 무언가 공격은 하고 주도는 하는 것 같은데 맨시티만의 확실한 리듬감 있는 부분 전술에서 나오는 공격, 세밀한 모습. 마무리
그런 것들이 잘 안 나오고 네. 또 지난 경기는 뭐 저 홀란 선수까지 없다 보니까 알바레스가 최전방 공격수로 나섰지만 아예 무언가 그런 전체적인 팀만의 어떤 고유의 공격 색깔이 잘 안 나오고 압박, 팀 압박에 대한 에너지나 이런 부분들의 절실함 이런 것들이 뭔가 좀 떨어지고 그런 부분들이 이걸 하나라고 한 가지 문제라고 얘기하기보다는 복합적 이유들이 다 섞여 있는 승점 드라이브라고 생각을 해요. 그렇죠. 네. 거기다가 또 지금 말씀하신 것처럼 데브라이너가 복귀를 하면 봄시티가 살아난다 뭐 이렇게 다들 지금 얘기를 하고 계시는데 그런 거에도 그러면은 위원님은 데브라이너가 합류를 해도 아직까지 그런 세밀한 부분이나 이런 부분에서는 옛날의 맨시티의 모습을 찾기는 좀 힘들 수도 있다라고 생각하시는 거예요? 데브라이너가 들어오면 많이 올라오긴 할 것 같아요. 네. 근데 문제는 이제 데브라이너도 경기 감각이 어느 정도 빨리 올라올 수 있겠느냐. 지금 이제 훈련 합류해서 몸 상태는 좀 빨리 올라온다는 얘기가 있는데요. 1월 달에부터는 아마 투입이 될 가능성이 높죠. 근데 예전에 좋았을 때 지금도 말씀해 주셨지만 그런 경기력, 경기 감각을 빨리 찾을 수 있으면 확실히 지금 상황에서는 데브라이너 같은 선수들의 어떤 큰 줄기에서의 영향력 있는 크로스나 움직임이나 그런 공격 지원, 어시스트 능력 이런 것들이 지금 필요하거든요. 또 홀란 선수가 이제 들어와서 그 호흡을 맞춰야 될 때는 그리고 역습을 할 때도 마찬가지입니다. 네, 그래서 데브라이너도 들어오고 또 로드리, 뭐 홀란, 존 스톤스, 도쿠 이런 선수들이 추가 부상 문제 없이 온전하게 베스트 체제로 들어가면 지금 스쿼드의 뎁스가 약간 좀 아쉬운 그런 분위기라도 지난 시즌 전력을 그대로 다시 유지를 하면서 2월 중순 챔피언스리그 그 너거 스테이지 들어가기 전에 그 전까지는 연승으로 갈 수도 있다고 봐요. 맨시티는 여전히 그렇게 되면 그래서 그렇게 되면은 이제 다시 또 선두권 완전히 경쟁으로 붙어서 거기서부터 이제 그 당시 그때 이제 선두권 경쟁이 누가 될지 모르겠지만 아스날이 됐던 뭐 리버풀 빌라가 됐던 간에 다시 또 붙여놓고 후반기에 또 페이스를 올려서 예전처럼 다시 역전 우승을 하는 뭐 이런 상황이 될 수 있고 그 전까지의 제가 그 메모를 해왔는데 일정들을 보면 에버튼, 셰필드 유나이티드, 뉴캐슬, 번리, 브랜트포드 그리고 다시 에버튼과의 맞대결. 네. 그게 그 챔피언스리그 너가웃 스테이지까지의 그 상황이거든요. 그 보면은 충분히 요즘 뉴캐슬이 워낙 부상자도 많고 좋진 않은 상황이라 뉴캐슬 원정 정도만 극복을 할 수 있으면 연승으로 충분히 연승으로 갈 수 있는 일정인 거는 맞는 것 같아요. 맞아요. 일정은 좋네요. 네, 그렇기 때문에 또 거기다가 1월에는 네이션스컵이나 아시안컵 첫 출자가 맨시티는 없습니다. 네, 없죠. 그렇기 때문에 전체적으로는 그렇게 다 복귀하고 어느 정도 다시 또 드랍을 할 요소들을 다 줄여서 승점 드랍할 요소들을 다 줄여서 그 시기에서 연승으로 다시 가면 그러면 뭐 다시 맨체스터 시티는 강력한 우승 후보 하나로 올라올 가능성은 매우 높다. 하지만 변수는 언제든지 발생할 수 있고 무언가 다른 시즌 때는 좀 그런 믿음이 더 강했는데요. 이 팀은 지금 하는 거 보니까 그래 올라올 거야. 지금 걱정할 단계는 아니야. 이런 생각이 들었지만 올 시즌에는 경기 내용적으로 약간 이건 걱정이 되는 느낌이 약간은 있어요. 올 네. 시즌에. 그렇기 때문에 다른 시즌에 비해서는 편하게 이렇게 장담하기는 좀 쉽지 않은 그런 분위기인 것만은 맞습니다. 아니 다들 어우맨인데 왜 맨시티 걱정함? 막 이렇게 올리셨는데 전교 1등 걱정은 왜? 막 이랬는데 지금 전교 1등이 4등이 됐단 말이에요. 그래서 한번 분석해볼 그 상황은 된 것 같고 그럼요. 거기다가 또 말씀하신 것처럼 다른 뭐 아스날이나 리버풀 같은 경우에는 경기 내용적으로 지난 시즌보다 조금 좋아졌다고 하는 평가들이 많은데 맞습니다. 확실하게 맨시티 같은 경우에는 내용적으로 좀 많이 안 좋아졌다, 힘들어졌다라고 하는 평론가들이 굉장히 많기 때문에 그래서 우리가 짚어볼 필요가 있는 것 같아요. 맨시티가 어떻게 보면은 새로 영입한 선수들도 그바르디올도 그렇고 만족스러운 어떤 활약을 지금 하고 있는 단계는 아니에요. 네. 오히려 지금 떠난 선수들에 대한 아쉬움이 그렇죠. 더 있죠. 균도안 같이 좀 해줄 선수가 어떨 날은 좀 필요해 보이고 또 심지어는 마레즈 같은 유형도 약간의 부분적 로테이션 혹은 교체해서
큰 전환 시에 마레즈 같은 유형이 오른쪽에 있었으면 이 경기는 더 좋았을 것 같은데 라는 생각도 하신 팬들이 아마 있을 수 있고요. 네. 네. 그런 게 있지 오히려 이제 새로 마테우스 누네스나 뭐 그바르디올이나 이런 선수들이 지금 확실하게 팀의 전력을 업그레이드 시켜준다는 느낌을 못 받고 있기 때문에 그렇기 때문에 분명히 뭐 지난 시즌과는 조금 다른 분위기다. 거기에 지금 선두팀 아스날이 어때요? 보기에는 실질적으로 제가 지난 브라이튼전도 경기를 보면 프리미어리그에 판정승이 있으면 그러면은 아스날이 우승할 것 같아요. 아니 지금 사실 공수 내용적으로는 너무 제일 좋아서. 안정적이라고 생각이 듭니다. 저희가 아까 피터하고도 막 이렇게 얘기를 하다가 뭐 피터 기분 좋으라고 하는 얘기도 아니고 사실 장 의원님도 아스날 이번에는 조금 더욱더 다른 지난 시즌보다도 조금 우승을 노려볼 수 있는 상황인 것 같다라는 말씀을 그쵸. 하셨잖아요. 아스날 같은 경우가 뭐 복싱으로 치면은 점수를 획득하는 잠펀치를 아주 잘 날리고 유효타. 그리고 커버가 좋고요. 수비도 좋습니다. 수비도 지금 15실점이니까 리그에서는 지금 최소 실점이고 실제로 지금 기록이 그 XG 값이라고 우리 팬들이 표현하는 그 XG 값 허용률이 최저예요. 네. 네, 아스날이 그만큼 상대에게 결정적 기회를 또 많이 주지 않는 거기에는 데클란 라이스의 영입. 여러분들 이게 자꾸 라이스 얘기하는데 라이스는 그냥 여기서 언급하지 말아주세요. 데클란 라이스가 워낙 중심을 잘 잡아주고 금지어예요. 있어요. 하지만 문제는 이제 축구는 판정승이 없어요. 네, 네, 결국은 확실한 KO 펀치를 날릴 수 있는 그러한 그 유효타가 필요하고요. 네. 그리고 점수를 따더라도 이길 수 있는 한 방이 필요합니다. 그 공격 파괴력이거든요. 결국 그래서 골이죠, 골. 약간 이제 팀이 조금 어려울 때 무언가 경기는 주도하고 리드를 하고 있지만 잠펀치만 가지고는 상대 골문을 열기가 좀 힘든 분위기로 갈 때도 그거를 극복할 수 있는 파괴력 있는 공격력이 필요한데 사실은 아스날은 오히려 지금 수비 밸런스나 전체적인 데클란 라이스 중심으로 수비 라인이 구축하고 있는 이런 밸런스에 비해서 공격 파괴력이 좀 약간 약하죠. 아쉬운 건 맞아요. 그렇기 때문에 아스날은 1월 이적 시장이 중요한 겁니다. 네. 김영준 님이 써놓으셨지만 아이반 토니 얘기도 나오고 있고 네. 그러한 스트라이커를 조금 영입을 해서 은케티아와는 좀 다른 조금 더 무게감 있고 선발로 쓸 수 있는 이러한 공격수로 조금 돌릴 수 있는 정도의 스쿼드는 돼야 된다. 그렇게 되면 그러면 충분히 경쟁력을 더 갖추면서 올 시즌에 지난 시즌에는 뭐 결국은 역전을 당했었지만 올 시즌에는 충분히 해볼 만한 정도의 밸런스는 지금 유지를 하고 있다고 봐요. 지금 오늘 주제가 맨시티의 부진 땡땡땡 우승 적기가 왔나? 거든요. 그래서 그쵸. 지금 아스날 얘기를 조금 해봤고 지금은 진짜 적기라고 봐요. 지금 어떤 팀이든. 맨시티가 어느 정도로 지금 다시 또 선수 누수 없이 주전급 누수 없이 쭉 갈지는 모르겠지만 지금 같은 분위기에서 약간의 누수가 또 생기고 뭐 하면 충분히 아스날, 리버풀, 심지어는 아스톤 빌라 이런 팀들에게도 기회가 될 수 있는 지금 그런 시즌이라고 봐야죠. 네. 자꾸 첼시가 겨울에 움직일 듯 막 이렇게 얘기를 하는데 첼시는 저번에 저희가 이 자리에서도 얘기했지만 첼시는 이제 왕고춧가루 부대. 은쿵쿠가 첼시가루. 지난 경기 통해서 벤치로 들어왔잖아요. 네, 이제 은쿵쿠의 본격적 투입과 더불어 왕고춧가루 부대로 역할을 아마 할 겁니다. 네. 버버리끼리 그 우승 적기. 그러면 위원님 지금 아스날 이게 땡땡땡이라고 저희가 적어놓은 이유는 지금 우승 경쟁을 하고 있는 팀들이 있잖아요. 아스날이 지금 1위이긴 하지만 이게 승점차가 별로 나지 않고 뭐 다른 팀들도 지금 리버풀하고 상황이 1점 차죠. 빌라하고. 상황이 굉장히 좋기 때문에 이 땡땡땡에 대해서 우리가 좀 넣어봐야 될 것 같아요. 땡땡땡이면은 세자면은 아스날, 리버풀. 세자면 그럼 네. 뭐 빌라는 뺀 거예요 지금 우리 빌라는 제작진? 아빌라. 아빌라? 토트넘까지인가요? 토트넘도 물론 지금 그 맨시티랑 1점 차니까 또 최근에 연승을 달렸고 충분히 가능성이 있지만
토트넘은 근데 그 1월 선수들 공백 그 기간이 조금 걱정이긴 하네요. 네. 거기다 원투펀치. 비수만은 지금 아예 몇 경기 못 나오고 그냥 네이션스컵으로 넘어가는 상황이고 손흥민 없고 파페사르 없고 전체적으로 토트넘은 약간의 리스크가 있고 감독도 도전적이지만 뭔가 아르테타나 이렇게 시스템을 좀 이렇게 안정적으로 갖춰놓은 팀보다는 뭐 모르겠습니다. 조금 좀 아직은 불안 요소가 있을 것 같은 느낌이 듭니다. 네, 네. 지금 방금 원투펀치 제작진에서 최LC라고 적었어요. 세 글자라고. 못 보셨죠, 위원님? 제가 농담삼아 이제 남은 경기 전승하면 뭐 가능하다는 얘기를 하고 있지만, 네. 지금 전승하면 가능해요? 매직 넘버 가능할 수도 같아요? 있지 뭐. 위원님 그냥 막 딴 던지지 마세요. 그렇게 막 던지고 막 벗는다 그러고 막 자꾸 그렇게 던지지 마세요. 안 될 거 아니까 막 던지고 계세요, 진짜. 리버풀 프랑가노님이 토트넘 리버풀은 1월에 승점 많이 까먹겠네요. 핵심 선수가 차출돼서 리버풀도 그렇죠. 살라와 엔도가 빠지긴 하는데요. 뭐 엔도가 핵심 선수라고 볼 수는 없지만 살라 선수는 확실히 예전보다 개인 파괴력은 좀 떨어졌지만 그래도 중요한 선수입니다. 공격에선 제일. 네. 만들어주는 거, 골 넣는 거 다 중요합니다. 다른 공격수들이 뭐 여러모로 단점들을 조금씩 노출하고 있지만 그렇지만 살라의 공백은 좀 크긴 크죠. 그렇죠. 지금 다들 막 살라, 손흥민은 크긴 크다 이렇게 말씀하시는데. 게임이 근데 많은 건 아니에요. 1월에 리그로 치면요. 리그 그래도. 경기 많은 건 아니지만 근데 그게 그래도 그 지금 몇 경기가 그 몇 경기가 사실 승점 차가 너무 안 나기 드랍에 때문에. 중요하고요. 거기다가 이제 리버풀 같은 경우는 아스날과의 일전이 지금 2월 중순까지 해서 연달아 2번 있어요. 이번 주말에 있죠. 안필드에서. 그리고 2월에 또 한 번 맞대결이 있어요. 그게 올 시즌에 우승 행보에 있어서 최대 분수령입니다. 맨시티에게도 분수령입니다. 승점 네, 6점 차에. 승점 6점짜리 경기잖아요. 그 경기에서 한 팀이 연승을 해갖고 그 6점짜리 경기를 다 따내죠. 그러면 이제 그 팀이 우승 경쟁으로 들어갈 확률이 꽤 높다고 보여져요. 네, 그 경기 매우 중요해요. 근데 두 경기가 뭐 그냥 서로 치고받다가 그냥 막 3대3 무승부 또 옛날처럼 아르샤빈 골을 막 넣을 때처럼 4대4 무승부 뭐 이래서 서로 그냥 1점씩 나눠 갖고 이러면 승자가 누가 됩니까? 그럼 맨시티가 좋아하는 상황이 되죠. 아. 네. 지금 정동규님이 전반기 안 좋은 모습을 보일 때마다 겨울 이적 시장에서 굵직한 영입을 해왔던 맨시티래요. 그랬어요? 뭐 그럴 수 있죠. 네. 근데 지금 뭐 분위기를 조금 보긴 해야 됩니다. 맨시티도 가만히 있지는 않을 거고. 근데 요즘에 이제 약간 그 맨시티에 대한 징계 관련해서 또 그 특정 구단주와 연관되어 있는 클럽에서의 선수 이탈 또 교류 이런 문제에 대해서 민감해 있는 시기이기 때문에 맨시티가 약간 눈치를 보고 있는 분위기인 것 같긴 해요. 네. 그렇지만 여전히 전력 그 강화를 위해서는 분명히 아마 움직일 가능성은 높다고 보여지고. 근데 데브라이너가 훈련 복귀했다고 좀 다들 알겠습니다. 많이들 뭐 평론을 하시는 분들도 그렇고 데브라이너 합류에 대해서 굉장히 긍정적으로 생각하시는데 또 이런 분들도 굉장히 많더라고요. 확실하게 나이가 조금 있기 때문에 그 돌아왔을 때 폼이 예전 같지 않을 수 있다. 얼마나 올라왔는지는 봐야 된다. 그거는 뭐 근데 우리가 지금 이렇게 단정적으로 얘기할 수는 없잖아요. 근데 몸을 오히려 그동안 좀 안 좋았던 거를 다 회복해서 더 잘 뛸 수도 있는 거예요. 그렇죠. 그것도 근데 그건 모르는 거예요. 정말 경우의 수죠. 와 지난 시즌 좋았을 때보다 더 폼이 올라왔네. 뭐 그럴 수도 있는 거예요. 에너지 완전 축적돼서. 그러니까 그거는 모르는 겁니다. 그래서 우리가 어쨌든 근데 기본적으로 클래스라는 거는 아마 크게 변하지는 않을 거예요. 그러니까 데브라이너의 그 가세는 역시 맨시티에게는 날개를 달아줄 가능성이 상당히 높습니다. 근데 이제 나머지 선수들에 대한 추가 부상이나 뭐 이런 게 또 발생되면은 쉽지 않다는 얘기예요. 데브라이너만 가지고는 지금 수비 쪽에서 밸런스를 잡아주는 로드리나 이런 선수들이 지금 전체적으로 핏이 좀 많이 약간 저하되는 분위기로 갈 수도 있기 때문에 뭐 그런 선수들을 이렇게 같이 좀 로테이션 할 수 있는 영입이 허리라인에서 또 잘 이루어지거나 해서 보강이 되면 조금 더 힘을 받겠죠. 거기에 존 스톤스가 온전한 몸 상태로 지난 시즌만큼 해주고
후뱅 디아스도 무언가 조금 저하돼 있거든요. 올 시즌에. 후뱅 디아스도 다시 또 폼을 올려주고 그게 같이 맞물려야 되는데 그게 같이 맞물리지 않고 같이 안 좋아져 버리면 그러면 서로 진흙탕 싸움에서 의외로 아스톤 빌라 같은 팀이 확 올라갈 수도 있는 거예요. 그건 알 수가 없어요. 또는 토트넘이 막 이렇게 막 선수들 없는데 막 닭공이다 막 이래가지고 계속 밀고 막 이렇게 와서 막 1위까지 올라가고 없는데도 수비에서 막 벤 데이비스가 최근 2경기 엄청 잘했고. 잘하잖아요. 뭐 이런 선수들이 막 대신 나와가지고 아니 갑자기 다이어가 나와가지고 막 영웅이다 막 이러면서 막 수비 갑자기 엄청 잘하고 다이어가 수비형 미드필더로 나서서 엄청 잘하고 뭐 근데 변수들이- 정 변수는 너무 많고 변수들이 희망할 수 있죠. 있는 상황도 너무 많고 네. 근데 맨시티를 정말로 적나라하게 얘기를 하면은 다이어는 말씀하신 그러니까 그럴 만큼 우리가 전혀 예상하지 못한 못했던 상황들이 벌어질 수 있다. 선수들이 예를 들어서 맨유도 보세요. 다이어가 맥과이어가 뭐 시즌 전에는 뭐 내보내는 선수로 다 분리해가지고 그냥 없는 셈 치자 뭐 이런 분위기에서 맥과이어가 다 해주는 몇 경기가 있잖아요. 잭슨 득점왕 되는 소리래. 이거 모르는 거예요. 축구라는 게. 아, 진짜 웃기다. 그래서 근데 이제 그만큼 올 시즌은 무언가 느낌상 신뢰를 줄 만한 확실한 어떤 행보 이런 게 보여야 되는데 조금씩 변수가 다 보이는 거예요. 맞아. 그만큼 재밌을 거란 얘기입니다. 맞아. 네. 근데 어쨌든 우승 경쟁이. 제가 아까 말씀드렸던 거는 맨시티는 지금 골이 문제가 아니고 골도 뭐 문제지만 어떻게 보면은 지금 실점 그리고 후반에 승점 드랍하는 거 그게 가장 큰 문제이기 때문에 그렇죠. 그거를 근데 뭐 이제 그런 경기들이 좀 나오다 보니까 아마 맨시티도 상당히 그 멘탈리티적으로 아마 예전에 그 관리하던 그런 부분을 조금 더 강화해서 집중할 가능성이 있죠. 그게 이제 후반기부터 쭉 나올 수도 있고요. 박정규님이 잭슨 득점왕 되는 소리죠. 크크크. 왜 아까 얘기했던 네. 거 다시 읽고 있어요. 지난 경기도 잭슨이 딱 주워 먹었잖아요, 골. 네, 그 자리에서는 할머니도 넣는 득점을 잭슨이 많이 하지만 요즘에 할머니는 못 헤트트릭 하죠. 할 때도 그렇고 다 그 위치 선정이 좋은 거예요. 움직임이 좋고 그런 골 이렇게 쉽게 넣는 거 아닙니다. 네. 아니 근데 순주마님 오늘 뉴스 앵커 복장이군요 막까지 말하는 건 좋은데 왜 웃음을 그렇게 눈물 흘리는 웃음을 지으세요? 그만큼 배꼽 잡는 복장이라는 거예요 지금? 무슨 얘기세요? 정순주 씨 오늘 백분 토론 진행자 같이 입으셨네요. 맨유 팬으로서 맨유가 부활할 수 있나요? 올 시즌은 조금 첼시도 그렇고 4위권 안으로 진입하기는 쉽지 않을 것 같습니다. 맨유 쉽지 않을 것 팬으로서는 같아요. 누구가 뭐가 한 얘기예요? 맨유 팬으로서 맨유가 부활할 수 있나요? 저희 순랑이도 그렇게 생각 안 하더라고요. 그 할머니 저희 팀에서 영입 가능할까요? 네. 오늘 되게 댓글이 재밌으시네. 호일룬 득점왕 되는 소리로 바꾸나요? 네. 글쎄요. 그러게요. 맨유도 지금 참 힘드네요. 확실한 지금 그 주전으로 쓸 수 있는 공격수가 영입이 되는데 호일룬 선수는 저희가 원투펀치 때 영입했을 때도 저희가 그 얘기를 했지만 맞아요. 이 선수를 바로 주전으로 쓸 수 있는 정도는 전 아니라고 생각을 한다. 조금 경험이 필요하고 조커로 경험을 쌓으면서 들어가야 된다. 근데 지금 호일론을 주전으로 쓸 수밖에 없는 형국이 참 이게 문제인 거예요. 이렇게 좀 어린 선수들은 지금 이렇게 부담을 많이 주면 더 힘듭니다. 너 리그 데뷔골 아직도 왜 못 넣냐? 이렇게 어린 선수에게 계속 하니까 더 못 넣는 거예요. 더 움직임도 부담스러워지고 무거워지고. 그러니까 약간 그런 부담을 덜어줘야 됩니다. 호일론은요. 네. 그러려면 확실한 지금 탑 클래스 공격수가 와서 일단 주전급으로 들어갈 수 있는 공격수가 와줘야 되고요. 맨유는 좀 해결할 게 좀 많아요. 네. 오늘 거기 맨유 좀 팬들이 좀 많으신가 보다. 프론트들이 디렉터진도 그렇고 참 저는 문제라고 봅니다. 네. 자, 그럼 여기서 제가 그런 얘기 할 입장은 안 되죠. 맨시티 부진 땡땡땡 우승의 적기가 왔다 해서 땡땡땡의 그럼 순위를 정해 봅시다. 순위를 정한다? 네. 저는 개인적으로는 1월 이적 시장에 아스날이 탑클래스 공격수를 영입한다는 가정하에 아이반 토니가 됐던 가정하에라면 아스날입니다. 두 번째는요? 두 번째가 리버풀. 리버풀. 네. 세 번째는요? 세 번째가 올 시즌엔 빌라.
토트넘은 세 번째가 될 수는 없습니까? 토트넘은 조금 리스크가 좀 있을 가능성이 있다고 봅니다. 지금 보드진이 물론 뭐 센터백이나 뭐 추가적으로 영입 지금 계획들을 잡고는 있어요. 그래서 이리저리 뭐 벤피카 뭐 등등해서 매물들을 알아보고 있는 것 같은데요. 근데 지금 전체적으로는 쉽진 않다. 쉽진 않다. 네. 아스톤 빌라 같은 경우도 물론 리스크가 있죠. 네. 핵심 선수들이 빠졌을 경우 공백이 워낙 크기 때문에 허리 라인만 보면 더글라스 루이스와 부바카르 카마라 이 두 선수의 조합이 두 선수의 허리 라인이 저는 지금 프리미어 리그에서 거의 탑이라고 봐요. 네. 그만큼 허리 라인이 매우 좋고 올리 워킨스 왕성한 활동량과 올 시즌에 최고의 폼을 또 보여주고 있는 맥긴 뭐 이런 선수들이 지금 조화를 이루면서 전체적으로 좋은데 이제 그런 핵심 선수들이 사실은 리스크입니다. 빌라는 그런 선수들이 문제가 생길 경우에 대체할 만한 선수들의 역량이 확실하지가 않아요. 아, 되게 그 네. 말이 무섭다. 핵심 선수들 얘기하시고 그런 선수들이 리스크다. 너무 무서운 얘기다. 그렇죠. 조금 물론- 잘못 삐끗하면 이제 리스크로 바뀔 그렇죠. 수 있다는 거잖아요. 그럼 물론 다른 팀들도 다 마찬가지긴 한데 빌라가 조금 그런 성향이 더 강하다. 네, 라는 느낌입니다. 그래도 빌라는 현재 에메리 감독이 3백, 4백 병행해 가면서 상대에 따라서 아주 전술 운영이 좋긴 합니다. 그런데 여전히 이제 빌라는 뭔가 약간의 그 중위권이나 중하위권 팀을 상대로도 가끔씩 잡힐 수 있는 경기가 나올 수 있는 리스크는 있어요. 완전히 압도하면서 이렇게 운영을 하는 정도의 포스를 보여주는 게 약간 기복이 있거든요. 시티전에서 이길 때 그 압도적인 운영이 또 다른 경기 때는 이 팀하고 하는데 이 정도밖에 안 되나? 이렇게 좀 그런 경기들이 좀 생기기 때문에 전적으로 압박, 뭐 맞춤형 전술이 잘 맞아떨어졌을 때는 완전히 우와 빌라 이거 완전 오늘 경기만 보면 우승팀 아니야? 이렇게 볼 수도 있지만 어떤 경기 보면은 에이 이 팀은 4위권 안으로 가긴 좀 쉽지는 않겠다 이렇게 되는 경기들이 있어요. 그게 안정된 하나의 시스템화에서 쫙 그 한 팀 강팀으로서의 느낌보다는 어떤 경기 3백 또 어떤 경기 4백 이렇게 변화도 주고 약간의 선수들의 허리 라인에서 역할도 부분적으로 바꿔주면서 변화를 줄 때 거기서 그런 강점이 발현이 되면 좋은데 안 좋아질 때는 약간의 기복도 생길 수 있다. 네. 그런 이제 생각이고 현재까지는 에메리 감독의 그런 맞춤 점술이 진짜 잘 들어맞고는 있습니다. 근데 빌라를 좋아하시는 분들이 꽤 많으신 것 같아요. 얘기를 지금 쭉 댓글을 보고 빌라가 지금 있는데. 잘하고 있으니까. 그러니까 뭔가 워낙, 네. 세컨 팀이라기보다는 뭔가 그냥 재밌어서 보게 되는. 재미있기도 해요. 빌라 축구가 물론 이제 어떤 경기들 보면은 상대팀 입장에서 좀 거친 플레이들이 좀 많이 나와요. 에메리 감독이 전체적으로 그러한 부분도 강조하는지 모르겠는데 선수들의 성향들이 약간 그런 선수들이 좀 있고요. 그래서 그렇긴 하지만 전적으로 팀 내 뭐 매트 캐시 얘기도 하지만 팀 내의 어떤 그러한 에너지가 지금 동기부여가 많이 올라가 있는 건 분명해요. 네. 그러니까 해축을 재밌게 해주는 그런 요소가 있기 때문에 그렇죠. 다 챙겨보게 되는 그런 팀인 것 그래서 같아요. 뭐 잘 되면 저는 개인적으로는 지난 시즌의 뉴캐슬 같은 느낌을 분명히 줄 가능성은 있다. 그 정도고요. 하지만 우승 경쟁을 하기에는 사실은 조금 쉽진 않을 수 있다. 네, 그 정도죠. 네. 밸런스가 좋습니다. 빌라는. 근데 당장 뭐 앞선 경기 부바카르 카마라 선수가 퇴장을 당하면서 항소해서 어떻게 될지 모르겠는데 그게 이제 몇 경기 징계로 이어진다. 부바카르 같은 선수 한 선수만 빠져도 빌라는 많이 힘들 거예요. 네, 더글라스 루이스를 더 핵심 선수로 보는 분들도 많지만 저는 두 선수가 다 핵심이다. 네, 한 명이라도 빠지면은 문제가 있습니다. 틸레망스가 들어가든 뭐 다른 선수가 들어가든 백업에서 덴동코가 가든 어쨌든 그 두 선수가 상당히 중요한 어떤 밸런스적인 요소에서 중요하고요. 또 수비진도 역시 마찬가지지만 몇몇 핵심이 빠지면 상당히 이제 쉽지 않은 상황이 됩니다. 특히 공격에선 뭐 올리 워킨스 같은 존재가 특히 더 그렇고요. 네. 그렇습니다. 네. 그러니까 확실히 지금 이 오늘 제목의 답은 다가오는 리버풀 아스날전이 굉장히 크게 느껴질 것 같아요. 그렇죠.
그 경기가 그거 결과에 따라서 지금 이 오늘 라방의 내용이 판도가 바뀔 수 있는 그런 상황입니다. 그리고 그 경기가 안필드에서 지난 맨유전 맨유를 불러들여서 지금 연승이 깨졌는데요. 리버풀이. 근데 지금 맨유가 그렇게 공간을 안 내주고 실점을 안 하는 거를 다른 팀도 봤기 때문에 지금 안필드에서 리버풀을 상대로 이 팀의 공격 조직력 파괴력은 그렇게까지 좋은 상황은 아니구나. 그렇다면은 공간 주지 말고 실리적으로 가자라는 팀들이 더 늘어날 가능성이 있다는 얘기예요. 아스날이 물론 그렇게 하진 않겠죠. 근데 다른 팀들이 안필드 왔을 때 그런 경기들이 더 생기면 그쵸. 그러면 그동안에 안필드에서 쌓아놨던 연승의 어떤 그런 기운들이 후반기에는 조금 줄어들 가능성도 있죠. 근데 그럼 뭐 개인적으로 그렇습니다. 그래서 그런 경기가 나오면 안 되는 거예요. 어쨌든 결과를 냈어야 되는데 맨유전 때 그 경기를 실망했죠 많이. 무득점을 해버리는 바람에 분석관들이 볼 때는 그 경기를 참고를 많이 하거든요. 안필드 가는 원정 가는 팀들은 그렇죠. 왜냐하면은 그래서 공략을 할 수 있는 답이 맞습니다. 거기에 있을 수 있으니까. 네. 그래서 이제 그런 부분들 그 어떻게 리버풀이 또 극복을 하느냐 그런 것도 이제 하나의 과제가 되겠죠. 자, 아스날 리버풀. 뭐가? 아스날 대 리버풀 결과는 저는 다 가능성 있다고 보여져요. 이렇게 또 피해 가시네요. 응. 나 너무 아줌마같이 웃었다. 리버풀도 가능성이 있다. 다윈 누네스도 마테우스 누네스. 다윈 누네스도 분명히 제 생각에 그 정도까지 결정적인 기회를 이렇게 놓칠 정도는 아니거든요. 이상하게 그 쉬운 이지 찬스들을 뭐 이런 것들을 너무 놓치는데 저는 어떤 조금 더 심리적으로나 어떤 계기들이 있으면 다윈 누네스가 조금 더 결정력이 좋아질 수 있다. 지금 뭐 다른 움직이는 어떤 영역에 있어서는 다윈 누네스의 장점도 상당히 많기 때문에 그리고 모르겠습니다. 뭐 다른 공격진들도 루이스 디아스도 전체적으로는 아직은 완전히 폼이 올라오진 않았지만 조금 더 팀에 녹아들 뭐 그럴 가능성은 여전히 존재한다. 그렇게 보고 있어요. 지금 여러분들도 아스날 리버풀 써주세요. 여기 지금 군대 가기 전에 아까 시우님께서 이거 꼭 읽어드려야 될 것 같은데 군대 가기 전에 마지막 볼 수 있는 경기가 아스널 리버풀이래요. 아 그래요? 그래서 아스널이 꼭 이겼으면 좋겠대요. 그러니까 이번 경기 주말 그런가 리버풀 봐요. 아스날 아니면 2월에 있는 아스날 홈 경기요? 그건 모르겠지만 이번이니까 그렇게 이번이에요? 쓰셨겠죠. 군대 가세요? 네. 아스날, 군대 가서 보면 됩니다. 대부분 다 아스날이 아스날? 우위로 보고 있는데 그렇죠. 저는 근데 개인적으로 리버풀도 무슨 이렇게 좀 시너지 학포 같은 선수를 뭐 요즘에 산미들에 기용하는 경기들도 있고 그런데 뭐 조엘링턴처럼 뉴캐슬의 조엘링턴처럼 뭐 키우려고 조금 더 피지컬 쪽으로도 더 타이트하게 좀 해봐라 허리도 해주고 연계도 해주고 공격 지원 골까지 넣어주고 이런 거를 많이 요구를 하지만 저는 좀 학포에게 약간 더 이 심플한 역할을 부여를 해서 투톱처럼 공격수 역할을 좀 많이 시켜서 좀 변화를 줘서 그렇게 시너지를 좀 올려줄 수 있는 운영이 더 필요하다고 보여지는데 네 그런 것들을 좀 잘해줬으면 좋겠어요. 지금 무언가 허리에서 그래서 꼭 433을 쓸 필요는 없잖아요. 네 그래서 그런 것들을 해주고 또 조타 선수도 또 돌아와서 가세가 될 경우에 시너지를 좀 낼 수 있는 운영을 빨리 찾는 것이 중요할 것 같아요. 여전히 루이스 디아스, 학포, 다윈 누네스, 조타, 살라 이 5명을 가지고요. 만약 5명이 온전하게 이제 힘을 실어서 공격력을 올려줘야 된다면 그럼 거기서 4명 정도를 같이 공존해서 쓸 수 있는 운영 또 3명을 쓸 수 있는 운영 4명은 이제 골이 좀 더 필요할 때 써야 되겠죠. 거기에 대한 확실한 어떤 체계 네, 베스트 체계 이것을 빨리 찾는 게 중요할 것 같습니다. 네. 지금 무승부 하시는 분들도 계시는데 이렇게 무승부가 돼버리잖아요. 그러면은 가장 좋은 거는 맨시티예요. 아까도 얘기했지만 네, 서로 1점씩 가져가면은 시티가 더 좋을 수도 있죠. 그렇죠. 네. 그래서 아마 이번에 경기가 중요할 것 같아요. 리버풀 아스날
두 팀 다 기회가 있다고 보여지고요. 네, 이번을 잘 해야 다음도 있다는 거. 알겠습니다. 그러면은 여기서 이제 어느 정도 마무리 짓도록 하고요. 이 아스널 아마 다음 주는 이 아스널 리버풀전 얘기를 누군가는 하지 않을까. 리버풀 아스날전. 네, 리버풀 리버풀 홈이니까 아스날전. 이번에. 네, 리버풀 아스날전 얘기를 그게 주말에 하니까요, 경기가. 그죠? 네. 새벽 그 월요일 넘어가는 새벽에 있죠? 네. 월요일에서 넘어가는 새벽 2시 반인가? 뭐 하여튼 그때쯤에 있죠. 그러니까 아마 다음 날 다른 분이 그 얘기를 해줄 수 있죠. 네. 저희는 뭐 근데 PL 포커스도 있고 다음 주에는 또 다른 주제를 가지고 조금 더 집중력 있게 또 얘기를 할 수 있겠지만 한번 얘기를 해보겠습니다. 아, 여러분들 저희 다음 라방은 수요일이니까 잊지 수요일이에요. 마시고 다음 주에는 저희도 크리스마스를 좀 보내야 되지 않겠습니까? 있어서 우리 정순주님도 또 일정이 있고 그래서 네. 다음 주에는 화요일이 아니고 수요일 날 한다는 부분 말씀을 드릴게요. 자, 그러면 인사를 메리 크리스마스 하면서 귀엽게 끝내볼까요? 위원님 뭔가 빨간색도 입으셨고. 요즘에 저는 차에서 지니 차트를 듣고 있는데 네, 머라이어 캐리의 All I Want for Christmas가 순위 안에 올라와 있더군요. 네, 여러분 그게 요즘 2위래요. 2위예요? 아니 1위 원래 맨날 1위였는데. 빌보드는 2위고 네. 지니 차트 뭐 거기서는 한 8인가쯤 하는 것 같은데. 순준우님 네. 오늘 바로 집에 가는 건 아쉽다 메모가. 집에 그렇습니다. 가서 육아해야 돼요. 오랜만에 애 재워야 저 그런 유명한 라스트 크리스마스가 됐던 조지 마이클의 어쨌든 유명한 저 캐롤송 좀 들어보면서 크리스마스 분위기를 한번 만끽하는 네. 그런 밤 됐으면 좋겠습니다. 여러분들 즐거운 크리스마스 보내세요. 메리 크리스마스!